นอนหลับนอนอยู่หั้นน่ะเน่อ ตุ๊ลุงก็จะว่าธรรมไป ตี้จริงก็มีรายจื้ออยู่นะ มีรายจื้ออยู่ แต่ว่าอันนี้มันจะรายก๋านตุ๊ลุงเนี่ย กั๋วเปิ้นฮู้ ก็เดี๋ยวว่าหื้อหน่อยเนาะ เอาเปิ้นเป๋นเจ้าภาพเป๋นเก๊าหื้อหน่อยนึ่งก่อน เดี๋ยว เอาเปิ้นเป๋นเจ้าภาพเป๋นเก๊าหื้อหน่อยนึ่งก่อนเนาะ วันนี้ก็มีเจ้าภาพ ไปปะกั๋นวันนั้นตี้วัดหนองเหง จะลองก๋าตั้งเจ้าคณะตำบลสันติสุข ก็เลยไปปะใส่แม่บัวลัน จำปาอิ่ม เอาแม่บัวลันเป๋นเก๊าก็แล้วกั๋นนะ แม่บัวลันจะฟังอยู่ก็แห ปี้น้องโบกก้างสันก๋ำแปง แล้วก็อัน ปอหนานพิบูล แม่ฟองจันทร์ อ้ายเสาเขานี่นะ แล้วก็อันศรัทธาปอเมือง แม่พร แหล่งอุโมงค์เนี่ย โบกก้างสันก๋ำแปงเนี่ย เอาเปิ้นเป๋นเก๊าก่อนเนาะ แล้วก็มีแม่บัวลัน จำปาอิ่ม พร้อมลูกเต้าเหล่าหลานเหลน เป๋นเก๊าเป๋นก๋านในก๋านฟังเตสน์ฟังธรรม แล้วก็ตังหลวงตังหลาย ปี้น้องตังป่าเหมิดก็ดี ปี้น้องตังแม่แก้ดน้อย แม่แก้ดหลวงก็ดี ก็เอาไว้วันพฤหัสปู้นเนาะ ไว้พฤหัส ก็มีตี้เปิ้นฮอมซองมาอี้นะ ฉะนั้นวันนี้ตุ๊ลุงจะเตสน์ธรรมตึงสองระบบ FM AM อันดับแรกนี่ก็เอาอันธรรมกตัญญู นี่ กตัญญูพระในบ้าน วงเล็บเนาะ มาเตสน์หื้อศรัทธาได้ฟังกั๋นเน่อ ศรัทธาตังหลาย เอาละ ได้เวลาแล้ว ตุ๊เอ๋ย ไปอู้นัก จะว่าธรรมปากก่อน ธรรมอู้ ธรรมอู้คือธรรมบรรยายเนาะ ธรรมบรรยายหื้อศรัทธาได้ฟังกั๋นก่อนเนาะ ค่อยไก่ไฟมันหน่อย ตั้งนะโมไว้ก่อน สามจบสามรอบ แล้วก็จะเดินธรรมต๋ามแบบฉบับกั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติ มาตาปิตโรติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเตสนา เปื้อประดับสติปัญญาเพิ่มพูนบุญญาราศี ตี้ต้านตังหลายตี้เป๋นเจ้าภาพเนาะ อาราธนาพระสงฆ์องค์เจ้ามาเตสน์ เปื้อจี้เหตุจี้ผล และสารธรรมกำสอนในพระพุทธศาสนา หื้อแก่บรรดาลูกหลานบุตรธิดา และก็ป้อแม่ปี้น้องต้านผู้มีเกียรติ ตี้มาร่วมก๋านร่วมงานอุทิศทักษิณานุปทานแก่ผู้วายชนม์ไป อันต้านได้จากลูกจากเต้าไปนะ ได้มาหวนระลึกนึกเถิงบุญคุณ บุญคุณ ระลึกเถิงบุญคุณของผู้มีพระคุณ นี่ ของมีพระคุณ อันหาตี้เปรียบเทียบบ่ได้เน่อ ก็คือป้อกับแม่ นี่ ฉะนั้นจึงได้ทำบุญอุทิศส่วนบุญส่วนกุศลนี้ไปหาเปิ้น เปื้อแสดงกตัญญูกตเวทิตาตี้ต้านได้เลี้ยงดูอุปถัมภ์เฮามาต๋ามสมควรแก่กาลเวลา พระคุณของป้อของแม่หรือว่าพระพรหมของลูกนั้นนะ มีมากมายมหาศาล ดังกำโบราณบัณฑิตนักปราชญ์ต้านเปรียบเทียบไว้ว่า เอาโลกหรือว่าเอาเขาสุเมรุมาแป๋งเป๋นปากกาว่ะ แล้วก็มาเขียนพรรณนาจ๋นจบจ๋นหมดแถ แท่ง หมดด้ามปากกา เอาต๊องฟ้ามาแป๋งกระดาษ เอาน้ำในมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังเขียนประกาศจารึกบุญคุณของป้อของแม่บ่หมดบ่เส้ง นี่ ทั้งนี้และทั้งนั้นก็เพราะว่าต้านตังสองนี่ เป๋นผู้ตี้หื้อกำเนิดเกิดเฮามา เกิดจีวิตและก็ปัจจัยวิญญาณเนาะ เป๋นทั้งพระเทพ เป๋นทั้งพระพรหม คอยดูแลฮักษาทุกอิริยาบถ มีความฮักบริสุทธิ์ผุดผ่องต่อลูกทุกๆ คน บ่มีอคติลำเอง บ่หวังสิ่งตอบแทนใดๆ จากลูกจากเต้า จัดว่าเป๋นพระอรหันตาโดยแต๊ สมควรตี้ลูกๆ ควรจะเคารพปู๋จาสัมมาคารวะเน่อ เพราะหันความจริงเป๋นอย่างนี้แล้วนะ ผู้ฮู้ผู้ฉลาด เป๋นผู้ตี้บ่เนรคุณเน่อ เป๋นผู้ตี้มีความกตัญญูกตเวทิตาคุณ ก็พยายามตี้จะตอบแทนบุญคุณต๋ามเวลาและก็โอกาส ก็ย่อมบ่แคล้วคลาดแห่งกรรมดีนะ มีความสุข มีความเจริญ ยังเป๋นตี้ยกย่องสรรเสริญแก่สาธุชนคนดีโตไปโตย สมดังนัยยะบาลีตี้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา แปลความว่าความกตัญญูกตเวทีเป๋นเครื่องหมายของความเป๋นคนดี ตี้เปิ้นว่าน่ะ ใผจะดีจะเลวจะดีจะโจ้หื้อผ่อตี้นี่นะ จะไปผ่อว่า โอ้ อันนี้มันเป๋นคนตีมวยดี ตีมวยดี ดีดซึงดี เตะบ่ต่อดี หรือว่ามันดีเพราะมีทรัพย์นัก ดีเหล่านั้นเป๋นดีภายนอก ดีภายในนั้นก็จะต้องมีความกตัญญูกตเวทีเน่อ ต่อบิดามารดา ถ้าจะหื้อถูกต้องต๋ามเหตุต๋ามผลแล้ว ก๋านจะทดแทนบุญคุณของป้อของแม่นั้น ควรตี้จะทำเสียยังป้อแม่ยังมีอินทรีย์จีวิตนี้อยู่นะ ตี้เปิ้นเตียวดุ่มๆ เขี้ยวติ๋มปากนี่ เอาลอต๋อนนั้นน่ะ เปิ้นใค่อยากใค่กิ๋นหยัง จะนุ่งจะห่มจะใบ้หยัง ป้อแม่ก็จะปลื้มอกปลื้มใจ๋สุขใจ๋ ทั้งตนเองตวย แล้วก็ทั้งป้อแม่ตวย โดยตี้จะเป๋นยาชโลมจิตใจ๋ของต้าน หื้อสดชื่นเบิกบานเน่อนะ หื้อมีอายุยืนยาวต่อไปได้ สิ่งตี้สำคัญนั้นก็คือเลี้ยงน้ำใจ๋เนี่ย เลี้ยงน้ำใจ๋ต้านโดย ก็คือลูกประพฤติดีปฏิบัติชอบ ประกอบไปด้วยศีลธรรมนะ มีศีลมีธรรมต้านก็สุขใจ๋แล้ว อู้เถิงเรื่องตุ๊กข์ของป้อของแม่ ตี้ได้หื้อกำเนิดเกิดลูกมานี่ แสนตี้จะลำบากยากเข็ญ เอาจีวิตเป๋นเดิมพันกำแล้วอะนะ ยามเมื่อลูกอยู่ในต๊องในครรภ์ จะลุกจะนั่ง จะนอนจะยืน จะเตียวจะเยี่ยวจะถ่าย ก็คอยตี้ระมัดระวัง กั๋วว่าจะไปตกไปต้าวไปล้ม กั๋วจะเป๋นอันตรายแก่ลูก อาหารก๋านกิ๋นก็เหมือนกั๋น ของก็อดก็กั้นไว้นะ ก็งดเว้นของเผ็ดของจิม ของฮ้อน ของแสลง กั๋วจะเป๋นพิษเป๋นภัยแก่ลูกเต้าอยู่ในต๊อง พอดีครบ 10 เดือน ลูกเกิดออกมา ปิตามารดาป้อแม่ก็โสมนัสยินดีเปรมปรีดิ์ปราโมทย์เน่อ เหมือนกับได้เพชรได้แก้วสารพัดนึก กาแสนกาล้านปู้นน่ะเน่อ ทะนุถนอมกล่อมเกลี้ยง หอบอุ้มลุ่มลาเนาะ บ่หื้อพรากสายต๋า ตุ๊กค่ำตุ๊กเจ๊าเนี่ย เอาถันเอานมใส่ปากหื้อลูกได้ดูดได้กิ๋น น้ำนมของแม่ก็คือเลือดเน่อ เลือดในอก เลือดในอก เปิ้นว่าอย่างนี้ เพลงมีหันบท เลือดในอกผสมกั๋นเป๋นน้ำนมหื้อลูกดื่มกิ๋นน่ะนะ หื้อลูกดื่มน้ำนมกิ๋นทุกวันทุกคืน น้ำนมเนี่ยก็คือสายเลือดของแม่นั่นเอง อันนี้แหละคือพระพรหมของลูก นี่ คือมีพรหมทั้งสี่ พรหมวิหารธรรมทั้งสี่ เมตตา กรุณา มุทิตา อุเบกขา นี่นะ ความฮักใค่ ฮักโดยบริสุทธิ์ใจ๋นะ กรุณาก็มีความเอ็นดูสงสาร หันอกหันใจ๋เมื่อลูกเนี่ยตกระกำลำบากเน่อ มุทิตาเนาะ ก็พลอยยินดีเมื่อลูกได้ดิบได้ดีแล้ว บ่แสดงความอิจฉาริษยากลั่นแกล้งลูกนะ อุเบกขาก็วาง เป๋นความวางเฉย ว่าบ่ดีใจ๋ บ่เสียใจ๋ บ่เหยียบย่ำซ้ำเติมหื้อลูก เมื่อว่าลูกเถิงความวิบัติอับจนนี่นะ บ่ซ้ำเติมลูกเด้อ นะ ป้อแม่นี่เป๋นพระเทพ คอยระมัดระวังฮักษาลูกมาเต้าฮอยตี๋นเต้าจ้อน แน่ ฮอยตี๋นเต้าจ้อนนี่นะ อาบน้ำป้อนข้าว นั่งเฝ้า นอนเฝ้าลูกปุตตา จ๋นปออิด จ๋นปออ่อนกายาเน่อ จะเยี่ยวจะขี้ ใช่ไหมเน่อ จะเยี่ยวจะขี้ หลับเดิ็กลุกเจ๊า เหมือนลูกเนี่ยเป๋นเจ้าเป๋นนายเนี่ย เหมือนลูกเนี่ยเป๋นเจ้าเป๋นนายเนี่ย ยามเมื่อหลับนอนก็กั๋วลูกจะเป๋นอันตราย ปฏิบัติปัดกวาด กั๋วจะเข็บแมงป่อง นี่ มาขบมากัด ตลอดจ๋นเถิงหิ้นยุงจะมาตอมมาไต่ ยุงไม่หื้อไต่ ไล่ไม่หื้อตอมนี่นะ แม่ก็เฝ้าผ่อ ไล่คอยดู ไล่ยุง บางครั้งห่มผ้าหื้อลูกไว้แล้ว ลูกมันฮ้อง มันฮ้องไห้ มันไห้ ถีบ เอาตี๋นถีบผ้าออกหมดอะ แม่ก็ไปเก็บเอามาห่มหื้อแถมใหม่เหมือนเดิม บ่ได้จ่ม บ่ได้ด่า บ่ได้แจ้งลูกแจ้งเต้า นี่นะ บางครั้งกิ๋นข้าวได้สักกำสองกำ ได้ยินลูกไห้ หยุดทันทีวะนะ ต้องหยุดก๋างคัน เพราะได้ยินเสียงลูกฮ้องไห้ นี่ เพราะว่าปากบ่ได้เนาะ มันปากบ่ได้ อาจจะหิวนมมา อยากกิ๋นข้าวอะ แม่ก็คอยเคี้ยวข้าว เคี้ยวข้าวบดกับกล้วย หยอดใส่ปากลูก หยอดใส่ปากลูก เอานิ้วก้อยหยอดน้ำใส่ตวยไป จ๋นว่าใหญ่ เจริญวัยใหญ่หน้ากาบานขึ้นมา เป๋นผู้เป๋นคนมาแล้ว ป้อแม่นี่ก็คือเป๋นครูคนแรกเนาะ เป๋นครูคนแรกของลูกของเต้า เป๋นบูรพาจารย์ เป๋นบูรพาจารย์ สอนอู้ สอนปาก สอนย่าง สอนเตียว สอนหื้อลูกอู้ จื้อป้อ จื้อแม่ จื้อปู่ป้าลุงอาวอา หื้อลูกดี หื้อจัก ฮู้จักดี ฮู้จักฮ้าย ฮู้จักกิ๋น ฮู้จักเคี้ยว ฮู้จักเยี่ยว ฮู้จักถ่าย นี่ ฮู้ฟู่ อู้ฟู่เป๋นภาษาคนชัดถ้อยชัดกำมาแล้ว แล้วก็ส่งไปเข้าโฮงฮ่ำโฮงเฮน อ่านหนังสือเขียนกอไก่ขอไข่ จ๋นปอจบประถม 5 ประถม 6 บุญมาวาสนาส่งลูกขยันหมั่นเปียรเฮนดีเฮ้ย จ๋นเถิงปริญญา นี่ จบปริญญาละ ป้อแม่ก็มุทิตายินดีเนาะ บ่เสียทีตี้ได้เลี้ยงดูปูปาด บ่เสียดายทรัพย์เงินทอง ตี้ได้จ่ายใจ๊ไป ส่งจ๋นเถิงจบปริญญา ก็ได้จื้อได้ว่าตอบแตนเนาะ เฮาเฮนเถิงฝั่งนี่นะ เพราะว่าข้ามฝั่งป๊นละ ก็ตอบแตนคุณงามความดีของป้อของแม่นะ ความจริงนี่ป้อแม่นะ ความจริงนั้นป้อแม่นั้นน่ะ เป๋นพระแต๊ พระประจ๋ำบ้าน เหมือนกับยาสามัญประจ๋ำบ้าน เป๋นพระประจ๋ำบ้านของลูกทุกๆ คน แต่ว่าคนเฮานั้นบ่ฮู้ มักจะปากั๋นไปกราบไหว้พระนอกบ้าน นี่ ลงทุนลงแรงเสียเบี้ยเสียเงินทองไปก็มี แต่ว่าลูกสมัยนี้นะ ก็มีเป๋นจ๋ำนวนมากมายบ่น้อย บ่ค่อยกราบไหว้สุมาคารวะป้อแม่อี้วะ ผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์ เป๋นลูกหลานตี้เนรคุณ แม้วันดีปี๋ใหม่ ก็บ่มาสระเกล้าดำหัวป้อแม่เลยอี้นา ก็นับว่าแน่นหนาสาหัสมากนัก บุญคุณป้อแม่นั้นมากมาย นักกว่าหินกว่าทรายนะ เปิ้นว่านะ นักกว่าหินกว่าทราย นักปราชญ์บัณฑิตเปิ้นกล่าวเปรียบไว้ว่า เอาป้อแม่น่ะขึ้นไปยองบุนบ่า ตึงสองบ่าซ้ายบ่าขวา หื้อป้อหื้อแม่ขี้เยี่ยวถ่ายลุงอาจ๋มลุงตี้ตึงสองบ่าของเฮานั้น ทุกคืนทุกวัน ก็ยัง เปิ้นว่าก็ยังบ่ลาลดปลดหนี้บุญคุณของต้านได้เลย นี่ คุณป้อคุณแม่ล้นฟ้ามหาสมุทร นี่เป๋นกำกลอนก้าเดี๋ยวนี้ คุณพ่อแม่ล้นฟ้ามหาสมุทร ไม่สิ้นสุดพรรณนาเป็นอักษร มากยิ่งกว่าท้องฟ้าห้วงสาคร ก่อนจะนอนควรรำลึกนึกถึงคุณ แน่ นึกถึงคุณป้อคุณแม่เน่อ คุณป้อมีเต้าใด คุณป้อนั้นก็มี 21 คุณแม่นั้นลอก็ 12 เนี่ยนะ เอามารวมกั๋นก็มานึ่งเต้ากั๋นนะเนาะ 11 กับ 12 น่ะ ปี๋นกั๋นหาลอเนาะ เปิ้นก็ว่า บุญคุณป้อแม่นักเนาะ แม่ก็ดี แม่นี่โดยเฉพาะนี่ลูกจะฮักแม่เหลือป้อนะ เพราะว่าแม่นี่เป๋นนาฬิกาปลุกหื้อลูกตื่น แล้วก็ไปโฮงฮ่ำโฮงเฮนเนี่ย นาฬิกา เป๋นนาฬิกานะ นะ ขามเอ้ย ขาม ลูกเว้ย กิ๋นข้าวกิ๋นน้ำไปโฮงเฮนนะ เนี่ย แล้วก็แม่นี่เป๋นแม่ครัวนะ แม่ครัวตี้ทำกับข้าวหื้อลูกกิ๋น ต๋อนนั้นปี้บ่เคินน้องอัน อี่นางมึงมักย่าง แล้วไอ้แม่เนี่ยเป๋นธนาคารหื้อลูกเบิกเงินเนี่ย วันนั้นต้าน สท. เปียกเนี่ยเปิ้นว่า ป้อแม่เป๋นธนาคาร ธนาคาร ธ.ก.ส. เนี่ยเปิ้นหยุดวันเสาร์วันอาทิตย์นี่ แต่ธนาคารป้อแม่นี่เบิกได้ตลอดเวลา ฝนตกก็เบิกได้วะ เนี่ย วันเสาร์วันอาทิตย์ก็เบิกได้ จ๋าล่วงสุดนอนหลับอยู่ก็ฮ้องปลุกมาเบิกได้ แม่ แม่ ขอตังค์หน่อยเนาะ เนี่ย เป๋นธนาคารของลูกหื้อเบิกเงินวะ เป๋นหมอคอยดูแลต๋อนเฮาป่วย ต๋อนลูกป่วยเจ็บป่วยมาไข้ แม่บ่เป๋นหลับเป๋นนอนดู เอายุกเอายามาหื้อก้า เอ้ยนะเนาะ เจ็บป่วยเมื่อยไข้ ก็มาดูแลลูก และแม่เป๋นครูคอยสั่งสอน คอยสอนหนังสือ นี่ เป๋นครูคนแรกดู ป้อแม่นี่นะ คอยสอนหนังสือหื้อลูก แล้วก็ป้อแม่ขับรถ เป๋นคนขับรถเวลาลูกเดินทางไก๋ ไปตี้ไหนตี้ไหนนะ แล้วก็แม่นี่เป๋นเปิ้นคอยปลอบเฮาต๋อนเฮาร้องไห้ นี่ แม่เป๋นทุกสิ่งทุกอย่างในชีวิตของลูก นี่ พระองค์แรกผู้แสนดีให้ชีวิต เป๋นครูคนแรกผู้ประสิทธิ์การศึกษา เป๋นหมอคนแรกผู้ถือช้อนคอยป้อนยา รวมคุณค่านี้ได้แก่แม่เราเอง นี่ แม่ เปิ้นบอกว่าเหมือนกับแม่ญิงฮับใจ๊ ซักผ้าซักโคหื้อลูก นี่ แม่เป๋นพรหมวิหาร เมตตากรุณามุทิตาอุเบกขา ไปตักข้าวร้อยวัดปันวัดก็ยังบ่ได้บุญเต้าตักข้าวอาหารใส่ปากป้อปากแม่เตื้อเน่อ เพียงช้อนเดียว นี่นะ ตักข้าวไปเต๊อะ ใส่หื้อข้าวร้อยวัดปันวัดเนี่ย พระในบ้านนี่ก็คือป้อแม่เนี่ย พุทธเจ้าคินเนาะลูก เตวบุตรเตวดาเฮาเนี่ย บางทีลูกไปแอ่วหา แม่ไปแอ่วหาลูก ลูกลุงตั้งอยู่ตี้นึ่ง ป้อแม่ไปปรากฏอยู่บุญโลก ไปเฮือนลูกแอ่วหาลูกหั้นเนาะ ปอตั๋วลูกทำท่าบ่ใค่ปอใจ๋ นี่ แต่มาเยี่ยมโทรมาก่อนเนี่ย ก่อนนั้นตี้ก็ป้อแม่ไปเหยียบไปย่ำไปขึ้นเฮือนน่ะ โอ้ เตวดามาโปรด ป้อแม่เอาป๋าตะมายำก๋างหอก๋างเฮือน นับว่าเป๋นมงคลอย่างยิ่งเน่อ อี่นางเอ้ย อี่หล้าเอ้ย เนาะ เปิ้นว่าลูกมีสามอย่างหั้นเนาะ นะ นึ่ง อภิชาตบุตร ลูกตี้ประเสริฐกว่าป้อกว่าแม่นะ สูงกว่าป้อกว่าแม่นะ สอง อนุชาตบุตร ลูกตี้เสมอป้อเสมอแม่ เนี่ย แล้วก็สามนี่ใจ๊บ่ได้แล้วเนาะ อวชาตบุตรนี่บ่ดีเลย ลูกล้างลูกผลาญ ด่าป้อตี๋แม่ อันนี้นะ แล้วเปิ้นก็ว่า ป้อแม่เป๋นพระอรหันตาของลูก เป๋นผู้ตี้บ่กึ๊ดผูกอาฆาตพยาบาท แม้ลูกจะทำผิดพลาดพลั้งพลาดไป ป้อแม่ก็หื้ออภัยยกโต้ษเนาะ บ่ถือโขดโกรธชิงชัง ใจ๊อุเบกขาวางเฉย บ่หื้อลูกได้เสียใจ๋ นี่แหละเป๋นพระอรหันตาน่ะ จะหาตี้ไหนมาเปรียบเทียบได้ ฉะนั้นจึงสมควรลูกตี้ดีจะต้องตอบแตนบุญคุณเน่อ เมื่อว่าต้านมีจีวิตอยู่ หรือว่าต้านจากไปแล้ว ในฐานะตี้เฮาเป๋นจาวพุทธนะ เธอนับถือพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าได้วางหลักแห่งประเพณีไว้ คือวางหน้าตี้ตี้จะพึงปฏิบัติสำหรับลูกบุตรธิดาดังต่อไปนี้นะ นึ่ง ต้านเลี้ยงเฮามาก็เลี้ยงต้านตอบ สอง จ้วยทำกิจก๋านงานของต้าน สาม สามนี่ ยามเมื่อต้านเจ็บไข้ได้ป่วยก็ดูแลพยาบาลฮักษาต้าน สี่ ประพฤติตนประพฤติตั๋วเป๋นคนดิบคนดี เป๋นตี้อบอุ่นใจ๋ต้าน ห้า เมื่อว่าต้านสิ้นบุญล้มหายต๋ายจากไปแล้วก็ทำบุญอุทิศหื้อต้าน หก ดำรงวงศ์ตระกูลไว้ เลี้ยงร่าง แปลว่าเลี้ยงก๋ายต้านนึ่ง เลี้ยงใจ๋ต้านนึ่งเนี่ย เลี้ยงก๋ายเลี้ยงใจ๋นะ ก็ได้แก่เมื่อเถิงเวลาเจ๊าตอนแลงงายก็ดี ทำอาหารก๋านกิ๋นไว้หื้อต้าน ป้อแม่อยากกิ๋นหยังเอ้ยเนาะ อันใดเปิ้นชอบหยัง ของหวานของคาว ตี้เปิ้นกิ๋นได้สะดวก ก็ขวนขวายหามาไว้เนาะ นะ หื้อนอนตี้สบาย อากาศถ่ายเทสะดวก ห้องก็บ่สกปรก บ่อึบ บ่ทึบนะ มีห้องถ่ายเทหนักเบา มีห้องถ่ายหนักเบา ปอตี้จะเตียวได้ง่าย นี่นะ แล้วก็พยายาม ยามเมื่อเฮาเป๋นละอ่อนนะ เป๋นอะน้อย เป๋นละอ่อนนะ ป้อแม่ก็ป้อนข้าวป้อนน้ำนะ ป้อนข้าวป้อนน้ำหื้อเฮากิ๋น ของกิ๋นอันใดบ่ลำบ่อร่อย เฮาก็ยังงอนอ้อนไห้ บ่ปอใจ๋ป้อแม่เนี่ย กำทิ้งกำขว้างก็เกยมี เป๋นตี้ล้างขี้ล้างเยี่ยวหื้อเฮาเนาะ ยามมันไร้เดียงสาปู้นนะ ยามไร้เดียงสา เวลาของลูกลูกเฮาก็จะต้องใจ๊หนี้กรรมทดแทนบุญคุณเน่อ เนี่ย เพราะว่าเจ้าหนี้รายใหญ่คือป้อแม่นะ ตี้เรียกว่าทดแทนค่าน้ำนมนี่ ต้านสาธุชน ต้านผู้ฟัง ป้อออกแม่ออกตังหลาย เปิ้นว่าขอโต้ษเน่อ เอ๊ะนะ ขอโต้ษหยัง เฮานี่เป๋น เปราะว่าคนเฮานั้นบ่เหมือนสัตว์นี่ เหมือนสัตว์ติรัจฉานนะ มีความฮู้ มีมันสมอง มีความกึ๊ด มีความกึ๊ดริเริ่ม แต่เฮามาผ่อหมูผ่อหมาเต๊อะ มันบ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มัน แต่มันฮู้ว่าเมื่อว่ามันยามน้อยมันดูดนมแม่มัน ยามคลอดใหม่ๆ เกิดใหม่ๆ เต้าอั้น ปอใหญ่มา ปอใหญ่ขึ้นมาแล้ว มันก็บ่ฮู้ว่าใผเป๋นป้อเป๋นแม่มันแล้ว สำหรับคนเฮานั้น ถ้าบ่ฮู้จักบุญคุณผู้หื้อกำเนิดเกิดเกล้า ก็บ่ปฏิบัติเอาใจ๋ใส่ดูแลป้อแม่แล้ว พระพุทธเจ้าเปิ้นตรัสว่า เหมือนไม้หนอนขอนต๋าว ยังมีประโยชน์นะ ต้านว่าไม้เต้าก็ยังดีกว่าลูกเต้าเนรคุณ แน่ ถ้าไม้แห้งนี้ เฮาเอามาแป๋งโหลนึ่งข้าวได้โด แป๋งโหลแป๋งฟืน เอามา ไม้เต้าก็จ้วยพยุงนะ เวลาจะต๋าวจะล้มก้านี่ พยุงว่า เออ ใจ๊ไม้เต้า ว่าบ่หื้อล้มได้ แต่คนเนรคุณ อกตัญญูเนรคุณน่ะ อยู่ไหนก็ทำความเดือดร้อนแก่ผู้ใก้สนิทสนมผู้ปกครอง มีทิฏฐิมานะลืมโต นี่ แต่คนในสมัยปัจจุบันนี่ จิตใจ๋ก็มักจะเหินห่างจากศีลจากธรรมเหมือนกั๋นเน่อ เปิ้นว่านะ ปู๋จาวัตถุ ไปหลงปู๋จาวัตถุเหมือนเหนือกว่าสิ่งใด บ่ค่อยสนใจ๋ใยดีกับป้อกับแม่สักเต้าใดอี้วะ นะ มักจะละเลยเพิกเฉย ดังได้หันได้ยินมาบ่อยๆ ประกาศลงข่าวหน้าหนังสือพิมพ์ก็ดี เช่น ข่มขู่เคี่ยวเข็ญทำร้าย เตะต่อย ด่าทอป้อแม่ก็มีนะ ศรัทธาญาติโยมนะ ผลาญทรัพย์สินป้อแม่เนี่ย ป้อแม่ย่ำต๋ายกิ๋นขว้างโบ๊ะขว้างบะนะกะ เวลาว่าป้อแม่ต๋ายลาเป๋นบ่าหอยน้อยจาไปหมดนี่นะ ก๋ายเป๋นลูกยักษ์ลูกมาร ลูกเปรตลูกผีวะ ไปบ่น้อยเน่อ ปล่อยหื้อป้อแม่แก่เฒ่าแล้วก็อดอยากปากแห้ง บ่ไปยื้อ บ่ไปจ่าย บ่ไปผ่อป้อผ่อแม่ ต๋ามหลักพระพุทธศาสนาเปิ้นบอกว่า กรรมใดใครก่อ กรรมนั้นมักจะมาต๋ามสนอง นี่ ลูกไปด่าป้อด่าแม่ วันหน้าวันต๋าเขามีลูกมีเต้า ลูกเขาน่าจะด่าเขานะ จะด่าตอบเหมือนกั๋น เหมือนกับเฮาเกยด่าป้อด่าแม่ เฮาเกยตุ๊บตี๋ป้อแม่ แถมหน่อยก็เขาก็จะโดนลูกเขานั่นเนาะ นี่ เช่นเดียวกั๋น นี่ เพราะว่าหันตั๋วอย่างมาหลายรายแล้ว มากมายในปัจจุบันเนาะ ฉะนั้นก็ญาติโยมตังหลายเนาะ ป้อแม่เฮานี่ ความฮักของลูกตี้มีต่อป้อต่อแม่นั้น เหมือนยาเน่อ ความฮักของลูกตี้มีต่อป้อต่อแม่นั้น เหมือนยาอันวิเศษนะ ตี้เอามาชโลมจิตใจ๋ป้อแม่ แม้จะเป๋นของกิ๋นหยังก็ต๋าม เอามาฝากเปิ้นกะ โอ้ หน้าเห็ดถอบก็เอาเห็ดถอบมาแล้ว อันอ่อนๆ นั่นเน่อ นี่นะ อันอ่อนๆ อันอ่อนนะ เฮาตุ้มกิ๋นนะ กับลูกกับเมียก่อน ปล่อยมันเฒ่า มันเสียเฒ่าก่อน สุมาเน่อ ลูกก็หยิบยื่นหื้อเน่อ อันใดตี้มันกิ๋นลำก้ำนะก็เอามาหื้อเปิ้น ก็ป้อแม่จะปลื้มใจ๋ดีใจ๋นะ หาสังเปรียบบ่ได้เน่อ ฉะนั้นในวันนี้เนาะ ก็ยกมาธรรมมาเตสนา ได้มาระลึกนึกเถิงบุญคุณต้านตี้ได้หื้อกำเนิดเกิดมา หื้อเลือด หื้อเนื้อ หื้อจีวิตเฮามา ตลอดเถิงเลี้ยงดูอุปถัมภ์ และก็แนะนำพร่ำสอน เมื่อว่าต้านได้สิ้นบุญพลัดพรากจากลูกไปแล้ว ก็เป๋นตี้ห่วงหาอาลัย เพราะเปรียบเหมือนร่มโพธิ์ร่มไทรของลูกของเต้า ของลูกของ เมื่อต้านมีจีวิตอยู่ เพราะจะไปหาตี้ไหนได้จะปบจะปะ จะซื้อจะแลกเปลี่ยนเหมือนวัตถุสิ่งของนี่บ่ได้เป๋นอันขาดเน่อ บุญคุณของป้อของแม่นี่นะ มีสิ่งเดียวตี้จะ หื้อคลายความโศกเศร้าเหงาหมองอาวรณ์อาลัยไป นั่นก็คือก๋านทำบุญอุทิศแผ่กุศลบุญเถิงดวงวิญญาณ ดวงจิตดวงวิญญาณของต้าน เปื้อแสดงความกตัญญูกตเวทิตาคุณ แม้ว่าดวงวิญญาณของต้านนี่จะไปสิงสถิตอยู่สวรรค์วิมานแมนจั๊นใดก็ต๋าม ก็ขอ อยู่ใก้อยู่ไก๋ก็โปรดฮู้ว่า บ่าเดี่ยวนี้เฮาทำบุญไปหื้อเปิ้น ขอดวงวิญญาณของเปิ้นได้ฮับฮู้ฮับทราบเนาะ แล้วก็ขอคุณงามความดีในก๋านตานน้ำตานธรรมนี่เป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษาลูกเต้าเหล่าหลานเหลน หื้อได้อยู่เย็นเป๋นสุข มีอายุหมั้นขวัญยืน เหมือนกั๋นจุผู้จุคน ดังตี้ตุ๊ลุงได้แสดงพระสัทธรรมเตสนา เรื่องกตัญญูพระในบ้าน ก็หันว่าปอสมควรแก่กาลเวลาเนาะ ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไปลุงเอ้ย วันนี้ก็ยกเอาคุณแม่บัวลัน จำปาอิ่ม พร้อมลูกเต้าบ้านโบกก้าง ลูกเต้าเหล่าหลานบ้านโบกก้าง อำเภอสันก๋ำแปง ถวายปัจจัยก้าน้ำก้าไฟตุ๊ลุงยอง อุทิศบุญกุศลไปหื้อป้อแม่ เจ้ากรรมนายเวรนะ แล้วก็สรรพสัตว์ตังหลายตี้ล่วงลับไป อนุโมทนาเน่อ แล้วก็มีแม่บัวลันก็ฝากฮอมตานเตียนตวยเน่อ ก็จะไปหื้อตุ๊ลุงดอยเขา ก็เปิ้นละ แล้วก็อันนี้ก็คุณพ่อพิบูล พ่อพิบูล แม่ฟองจันทร์ อ้ายเสา หมู่ 2 โบกก้าง สันก๋ำแปง อันนี้หล่อเตียนเน่อ หล่อเตียน ม่อนจอมผอ แล้วก็อันนี้เป๋นก้าน้ำก้าไฟกั๋นเตดตุ๊ลุง และอันนี้ป้อเมือง แม่พร แหล่งอุโมงค์ บ้านโบกก้าง อันนี้สันก๋ำแปง ฮอมขี้ผึ้งหล่อเตียนเนี่ย ค่อยๆ แยกเนาะ ตุ๊ลุงถ้าขัดแยกทำกรรม อันนี้ไปปะกั๋นตี้วัดหนองเหงเนาะ ตี้เปิ้นจะลองก๋านตั้งเจ้าคณะตำบล แล้วก็มีทำลายซองเอาไว้วันพฤหัสปู้นเน่อ อันนั้นก็ค่อยว่ากั๋น ปี้น้องศรัทธาจากบ้านป่าเหมิดก็ดีเนาะ แม่แก้ดน้อย แม่แก้ดหลวง บ้านของเจ๊หมวยเขาเนี่ย แม่โยมสมพร รัตนังเขา และพร้อมคณะเนาะ เปิ้นขึ้นมาตาน แต่ซองนี่ก็มอบหมาย วันนั้นมาปุ๊บ ตุ๊ลุงดีกั๋นโรยโตยกูดมาเนาะ หลวงพ่อเปิ้นนั้นพักผ่อน ตุ๊ลุงก็ไปปันปอน โอ้ ติ๋มศาลานี่เนาะ เปิ้นมาหกคันรถสองแถวอะ ก็ปันปอนแล้วก็ยกเอาพานปัจจัยก็เอาไปตำไว้ตี้นั่งทำงานของหลวงพ่อ แล้วก็ปอก่อยเตสน์ธรรมหื้อกั๋นวันนั้นเนาะ วันพัดก่อน จะได้วันพัดวันเดียวเนี่ย ศุกร์เสาร์นี่ติดอยู่งานปอยหลวงวัดพระธาตุดอยหล่อเนาะ วันนี้ถือว่าวันชดเชยก็แล้วกั๋นนะ เอาปอนนี้ก่อนเนาะ แม่โบราณเขาเอาปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว ได้ปอนกั๋นกู้บ้านกู้จองแล้วเนาะ ทุกท่านทุกคนแล้วนะ ได้ปอนแล้ว ก็เดี๋ยวชั่วโมงตี้สอง ตุ๊ลุงก็ยังจะเตสน์ธรรมอยู่นะ มาลัยโผดโลก เอาตุ๊ลุงทาเตสน์เนาะ เดี๋ยวตุ๊ลุงทาจะเตสน์ธรรม ต๋อนนี้พักกำเดียวเนาะ พักเบรกกำเดียวก่อน ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลุกเตียวไอ้กำเนาะ ยืดเส้นยืดสาย ผ่อนั่งมึนล้ำไป ก็เป๋นอิริยาบถ จากนั่งเป๋นเตียวไอ้กำ ยืดเส้นยืดสายเนาะ แล้วก็เอาน้ำมาลองคอหื้อหน่อย จุบคอหื้อจุ่มคอหื้อหน่อย ก็มาอู้กั๋นต่อเนาะ ชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง จาก ต๋นตั๋วแห่งอาตมาภาพตุ๊ลุงยอง ได้มานั่งอู้นั่งจ๋ากับป้อออกศรัทธานะ พ่องก็ฟังไปก็หลับไป ถ้าบ่หลับเดี๋ยวๆๆ ตุ๊ลุงจะเอายาเม็ดนี่ก่อน เอาตุ๊ลุงทาเตธรรม เตธรรมหยังตุ๊ลุงทา มาลัยโผดโลกอะ โอ้ นะ มาลัยโผดโลกอะ เดี๋ยว เดี๋ยว เอ้า ฟังธรรมน้ำผูงเดินลงเนอะ เนาะ ฟังธรรมน้ำผูงอะ มาลัยโผดโลกต๋ามกำสัญญา เป๋นธรรมละไม้เนอะลงเนอะ ธรรมละไม้ ก็เดี๋ยวจะได้มาประกาศข่าวสารงานบุญก่อน อุจาร ปะนั้นอาย แผ่โป่งเมื่อไหน อาราธนาธรรมกำ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปลงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธะกะตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระจะนะปะตัง มะระยะนะมะวะตุ ปะระมัตถะวิจิตัง อะระภิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้ หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริญญาติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยปุทธบาทสัพพัญญู นำเอากำสอนต๋นคู่โลกลา หื้อบังเกิดศรัทธาปสาทะแก่กล้า แก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิงบ้านอันนึ่ง จื้อว่ากัมโพจกาม อันนาอยู่ในเขตตัมปนยทวีป อันนาเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวาสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตเมินนานมา ปาวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัย ก็ผาสะไหลแจ้งจอดฉลาด ฮู้รอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปากาโต มหาเถรเตปะมาลัย ก็ขานกำไปเร็วรีบว่า เฮาลุกจากชมพูทวีปเมืองคนมา มีกำมักกำผาถนาใค่โผด ฝูงมวลสัตว์อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้วหวาดหวั่นต๋า ว่าข้าแด่เจ้ากูต๋นผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าเจ้าเมืองนอกชมพู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อัญจาเต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาต๋นตั๋วเข้ามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญ ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเตอ ตี้นั้นพระมหาเถรเตปมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาดไปยาดูยังฝูงสัตว์นรกอันต้องโต้ษนะ มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตวานรกมีขอบเขต สังคตนรกเปรตปุนกั๋วต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดั่งเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวันนรกเป๋นดั่งเครื่องกงจักร สัตตนรกพับแผ้วหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ใส มีใจ๋มาใค่โผดยังฝูงสัตว์นรก เปื้อหื้อได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ ถ้าพระอริยเมตไตร จักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อปายลุนแลนา ตี้นั้นพระมหาเถรเจ้าเตปมาลัยเจ้า ก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชต๋นเป๋นชา ต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ยิ่งจายอันทะลงตุ๊กในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน อันนายังจักรอพระต๋นบ้านบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แลนา ยมราชา พระยายมราชก็ยกนิ้วขา ยกมือขาบวันตาว่า ข้าแด่เจ้าต๋นมีบุญมากจบมา ต๋นชา ต๋นกรุณา โผดฝูงสัตว์โลกสาธุดีๆ อันนึ่ง ผู้ข้าขอสั่งกำขอเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญ หื้อตานรักษาศีลภาวนาบาน อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู หื้อเขาได้กระตำรักมา อย่าหื้อเขาได้กระทำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าจุไล่กำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจีตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระทำร้ายแก่ภิกขุนี กระทำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้นำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูหลีบเตอเถโร อันว่ามหาเถรเจ้า เตปมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชราชาเจ้าก็รีบเสด็จมาด้วยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋นเถิงวันลุนมาหลอด ลุงเจ้าจอดมาเถิงเจ้าก็มาถือเอายังวีและบาทนุ่งห่มผ้าย้อมฝาดคาดเป๋นปริมณฑลนะ แล้วก็เสด็จถนไปสู่บ้านโภชนากรรม อันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้นเขาก็ปลุกเป่าเตือนกั๋นว่า ดูราเราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าเตปมาลัยต้านก็มีเมตต๋าจุ่งปากั๋นมาหาสังมาใส่บาตร ทุกคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตังตานนะ ญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็มายอโยงเข้าใส่บาตร อยู่ในหัตถบาทต๋ามวินัยกองแล้ว ผู้จบทองฉลาดก็มาเวนเข้าปิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้น มหาเถรเจ้าเตปมาลัยก็มาถือ ต๋นองอาจก็มาถือโอกาสเจียรจา ว่าดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับกำข่าวกำสั่งมาหา แห่งฝูงสัตตาหมู่เปรตอันอยู่ในนรกใหญ่น้อยใหญ่ อันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ขอปากั๋นเอา ขอปากั๋นนะเมตตาฝูงเปรตใหญ่หื้อเขาได้ใจ๋ใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา ยังฝูงสัตตาเปรตใหญ่หื้อเขาได้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกล ต๋นต้านไท้อินตาหื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณี สะหลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นว่านั้นแล ส่วนอันว่ามหาเถรเจ้าเตปมาลัยเจ้า กัลวาสัง เหมนุสสาก๋านะ เจ้าจุมปูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแหลกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่งจู้ บ่จู้ร้ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตาน รักษาศีล เมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำหมายตานไปหา อุทิศหมายตานไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังมหาเถรเตปมาลัยจาดก ก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไป ศรัทธาญาติโยมตังหลาย ธรรมาลัยโผดโลกเน่อ ตุ๊ลุงทาก็เตศน์ไปแล้ว เป๋นธรรมละไม้ ยองก็บ่เซิง เมิงก็บ่ใจ๋ ก็เป๋นก๋านตี้ว่าพระมาลัยเปิ้นไปแอ่วชมสวรรค์นรกอี้น่ะเนาะ แล้วมาบอกคนตังหลายปากั๋นตานไปหาญาติปี้น้องสูเน่ออี้น่ะ ก็จบลงไปเนาะ เอาปอนนี่ก่อนเนาะ เอาปอนตึงหลวงตึงหลายก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง โต้ ได้ปอนหลายเจ๊นเน่อวันนี้นะ วันฮือก่อนนะเน่อ วันฮือก่อน ถ้าอย่างอี้อะ วันพัดนะ จะเสาะธรรมมาเตศน์ ศรัทธาเจ้าภาพเกิน ปี้น้องตังป่าเหมิดก็ดี แม่แก้ดน้อย แม่แก้ดหลวง หลานยายพลอยดอยสะเก็ดเขาก็ดีนะ ตี้เปิ้นเป๋นเจ้าภาพเนาะ ตึงหลวงตึงหลายนะ วันพัดก็จะได้เตศน์น้ำเตศน์ธรรมแถม พูกนั้นก็พูกฟังอาจ๋ารย์ธนอัตก่อนเน่อ อาจ๋ารย์ธนอัตเปิ้นก็จะมาเตศน์น้ำเตศน์ธรรม งานเปิ้นจะมีวันตี้ 5 เหมือนกั๋นเน่อ วันตี้ 5 เนี่ยกะ แต่วันเดือนเก้าดับอะกะ เนาะ ได้ยินเปิ้นกล่าวนะ แต่เนาะ เดี๋ยวตุ๊ลุงจะประกาศข่าวสารงานบุญหื้อก่อนเน่อ เดี๋ยวมันจะบีบเวลาแถมอะ ตุ๊ลุงมันขี้อู้ติดพันนะ ตุ๊ลุงจะประกาศข่าวสารงานบุญหื้อก่อน ในวันนี้ก็เริ่มแล้วเน่อ เริ่มเดือนไหนตุ๊ลุง ก็งานปอยหลวงอะ ก็จะมีงานปอยหลวง แล้วก็งานประเพณีโตยตี้วัดพระธาตุดอยหล่อเน่อ 25 26 27 28 29 ดู 5 วัน 5 คืนกั๋นเน่อ ก็เปิ้นก็จะได้อังคารธนายังพระบรมสารีริกธาตุสู่หอสรงน้ำ เปิดโอกาสหื้อศรัทธาได้สละสลงสรงน้ำกั๋น เปิ้นก็จะมีเป๋นวัน เปิ้นจะสรงน้ำครูบาเจ้าศรีวิชัย หลวงพ่อเพชร ก็เอี้ย เป๋นวันเป๋นวันไปเนาะ พระกู้บ้านกู้วัดกู้วาเปิ้น ตี้วัดพระธาตุดอยหล่อนี่เปิ้นจะมีปอยหลวงเริ่มตั้งแต่ 25 ไปเน่อศรัทธา เปิ้นจะมีอันมวย 2 คืนก่อน แล้วก็จะมีย้อนยุค 5 คืนก่อน ดู แล้วมีหนัง 3 คืนว่ะ อีเก้ทำโน ชนะชัย พรนารายณ์ว่ะ เปิ้นจะมาแสดงอีเก้หื้อหันนะ ไปผ่อกั๋นเน่อ มีคณะแห่ดอยหล่อศิลป์ตวยนะ พบกับทีมงานของ PS Sound อันวันเสาร์วันติ๊ดนี่ วันศุกร์วันเสาร์ตุ๊ลุงก็ไปติ๊ดงานหั้นนะ ก็ลารายก๋านเนาะ ศรัทธาเนาะ แต่วันนี้ก็ถือว่าเป๋นชดเชยนะ แตนต้านอาจ๋ารย์เชื้อ เอาต่อไป ศรัทธา งานต่อไป ก็จะมีงานวันตี้ 4 ตี้ 5 กรกฎาคม ตวยเน่อ งานประเพณีสรงน้ำประจ๋ำปี๋ ครูบาอาจ๋ารย์ตวย ตี้วัดป่าลานเน่อ ตำบลสองแคว อำเภอดอยหล่อเฮานี่แหละนะ ต้านพระสมุห์จำลอง อภัสโร หลวงพ่อองค์ดำนะฮะ พระปลัดวัลลภ ฉันทสีโล เปิ้นจะมีงานเน่อ 4-5 กรกฎาคมนะ เดือนเก้าดับเน่อ ตี้วัดป่าลาน ป่าลานลุงใจ๋เนี่ย ป่าลานนี่นะ ป่าลานหลายปากล่องเนี่ย ป่าลานตำบลสองแควนี่เอง แล้วก็อันนี้ ขอเจิญร่วมทำบุญสารสรงสรงน้ำพระธาตุตี้วัดจอมแจ้งเน่อ ตำบลทุ่งปี๋ อำเภอแม่วาง ในวันตี้ 5 เหมือนกั๋น วันตี้ 5 เหมือนกั๋นเน่อ มีซองหื้อฟังตลอดวันเน่อ วันศุกร์ตี้ 5 กรกฎาคมเน่อ ศรัทธาญาติโยมตังหลาย เนี่ย ก็ไปกิ๋นไปตานกั๋นเนาะ นี่ก็หลวงพ่อต้านพระครูโชติสุวรรณสอน ฟังสุมาเน่อ หลวงพ่อพระครูสันติเจติยากร ฝากประกาศมาเน่อ วัดเกตการาม แล้วก็ในวันตี้ 28 29 นี่ก็หลายตี้เน่อ ตางเมืองฝางก็มีวัดพระพุทธบาทอุดมน้ำบ่อซาวาเน่อ เปิ้นก็จะมีงานสารสรงองค์พาราพระเจ้าละแข่ง สรงน้ำครูบาเจ้าศรีวิชัย โอ้ นี่ 3 วัน 3 คืนกั๋นเน่อ ได้ยินหลวงพ่อเปิ้นประกาศนะ ก็ปี้น้องตางละแวกใก้เคียงเนาะ ตางวัดพระพุทธบาทอุดม ก็ไปร่วมทำบุญกั๋นเน่อ ไปกิ๋นไปตานกั๋นฮะ ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวาเน่อ สรงน้ำพระธาตุ แล้วก็สรงน้ำนะ พาราพระเจ้าละแข่งตวย แล้วก็วัดแม่โป่ง วัดแม่โป่ง อำเภอดอยสะเก็ด ก็โดยเมตตาบารมีธรรมหลวงปู่ตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธรรม ความจริงนี่เปิ้น ตุ๊อุ้ยนี่เปิ้นเป๋นอันพระผู้เฒ่า พระผู้อาวุโสนะ วัดแม่โป่งนี่เปิ้นเป๋นเจ้าคณะตำบลนี่นะ มานิด มานิดเนี่ยนะ หลวงพ่อมานิดบอก ลืมไปละ เปิ้นจะมีงาน 28 27 28 นี่ตั้งธรรมหลวง เตธรรมมหาจารย์เวสสันดรชาดกเน่อ เตสันดรชาดก แล้วก็วันตี้ 29 เป๋นวันสรงน้ำพระธาตุประจ๋ำปี๋เปิ้นเน่อ ตี้วัดแม่โป่ง อำเภอดอยสะเก็ดนะ ก็ไปร่วมงานบุญ ไปจะไปฮับสังก็ดี ไปจะเป๋นเจ้าภาพงานสรงน้ำ หรือว่าโฮงตานก็ดี ก็เจิญกั๋นได้เน่อ ตี้วัดแม่โป่ง แล้วก็มีวัดพระนอนม่อนจ๊างแถมเน่อ แตดกั๋นนะเนาะ ศรัทธา วันตี้ 28 29 เนี่ย 28 29 นี่ก็วัดพระนอนม่อนจ๊าง ม่อนจ๊าง ตำบลมะกอก อำเภอป่าซางเนาะ วัดน้ำบ่อหลวงวนาราม นี่ อำเภอสันป่าตอง วัดน้ำบ่อหลวงก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาญาติโยมตังหลาย และผดมาวัดหลวงศรีเตตวย ในเมตตาธรรมหลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์ อาจ๋ารย์หลวงป้อเสาคำ ครูบาเสาคำเน่อ วัดหลวงศรีเต เปิ้นจะมีงาน 27 28 29 เน่อ ชิงช้ามายกมาหมุนมีหมดอะ สัปปะเน่อ อันนี้เปิ้นงานประจ๋ำปี๋เปิ้น แล้วก็ตี้วัดพระธาตุดอยหล่อก็ประกาศไปแล้วเนาะ ก็เริ่มตั้งแต่วันตี้ 25 นี่ไปแล้วเน่อ แล้วก็วันตี้ 30 นี่เปิ้นจะฉลองตราตั้งเจ้าคณะอำเภอชั้นเอกเนาะ ในเมตตาบารมีธรรมหลวงป้อพระครูวิวิธธรรมธาดา ครูบาบุญปั๋นเน่อ วัดทุ่งม่าน ตำบลป่าพู อำเภอบ้านโฮ่ง หลวงป้อเปิ้นได้ฮับตำแหน่งขึ้นเป๋นเจ้าคณะอำเภอ อำเภอบ้านโฮ่ง และเป๋นเจ้าคณะอำเภอชั้นเอกตวยเน่อ ในวันตี้ 30 นั้นก็ขอเจิญเนาะ ลูกศิษย์ลูกหาศรัทธาญาติโยมไปร่วมมุทิตาสักการะนะ แสดงความยินดีกับหลวงป้อตวยเน่อ ตี้วัดทุ่งม่าน 30 เปิ้นจะมีสืบจ๊ะต๋าโลงตวย แต่จะมีซออยู่ก็แหเนาะ วันนั้นก็ปะเปิ้นเตียน วัดหนองเหงเหมือนกั๋น หลวงป้อเปิ้นมาเป๋นประธานเนาะ 30 มิถุนาเหมือนกั๋นเน่อ ตี้วัดเกาะคาหนองโบ เปิ้นก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ในเมตตาธรรมหลวงป้ออิน หรือว่าต้านพระอธิการบุญทรัพย์ จันทเสโน เกาะคาหนองโบก็ชุมชนคนหนาแน่นเน่อ เกาะคาหนองโบ ป่าตอง อย่างนี้นะ เปิ้นโต้ คนนักคนหลาย วันตี้ 30 เน่อ มีแข่งก๋องโลงตวย มีมวยตวย โด มีซอตวย ตุ๊ลุงอินก็ฝากประกาศมาเน่อ แล้วก็ในวันตี้ 19 กรกฎาคม เดือนหน้านี้ก็ ตางวัดสันเหมิงเปิ้นจัดหื้อมีก๋านตอดผ้าป่าสามัคคีเน่อ เปื้อสมทบทุนในก๋านบูรณะปฏิสังขรณ์ในวัดในวาเสนาสนะเนาะ รอก๋านปอยหลวงในปี๋หน้า ติดต่อสอบถามได้ตี้สามเณรเอาหลักปัญโญนันท์เน่อ เปิ้นก็ก๋องละ 10 บาทบ่าไหน 10 ก๋อง 100 ศรัทธา 10 ก๋อง 100 เจิญกั๋นได้เน่อ ตี้วัดสันเหมิง วันตี้ 19 กรกฎาคมเนาะ ตี้วัดสันเหมิง 27 มิถุนายนนี้ก็เป๋นงานไหว้ครูบูรพาจารย์เนาะ งานฟ้อนผ้าป่า ณ วัดอินทขิลเน่อ ก็ตางหลวงปู่นาถนาที แล้วก็เจ้าป้อตังหลายก็ไปต้อมไปฮอมกั๋นเน่อ ตี้หน้าวัดอินทขิลนะ เปิ้นจะฟ้อนผ้าป่ากั๋นเน่อ เหมือนกับตี้วัดสันขยอมเนี่ยกะ ตี้ตุ๊ปี้ออดเขาเนี่ย อันนี้ก็ในเมตตาธรรมอาจารย์พระปลัดภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่ง ตี้จริงเปิ้นนิมนต์ตุ๊ลุงเหมือนกั๋นนะ ไปกล่าวนะ จะหื้อตุ๊ลุงไปฟ้อนเหมือนกั๋นนะ ตบบับเข้าไปก๋างหมู่นี่ ตุ๊ออกหน้านึ่งบ่าเนาะ เอ้า อันนี้มาอย่างใดเนี่ย อันนี้มาอย่างใดเนี่ย เหลืองอำซ้ำ ตบบับเข้าก๋างหมู่นะเนาะ ปวดปิ๊มมีเจ้าป้อนักดู เจ้าป้อลาบลำ เจ้าป้อคอมือเหล็ก มาหั้นหมดอะนะ เจ้าป้อนาถนาที เนี่ยนะ เปิ้นจะมีผ้าป่า แต่ตุ๊ลุงมาติดงานตี้ปอยหลวงตี้วัดดอยหล่อเนี่ย พระธาตุดอยหล่อ บ่ได้ไปสักกำเนาะ แล้ววันตี้ 5 กรกฎาคมกำเน่อ วันศีลนะ ก็วัดแม่ฮ่องไคร้ ในเมตตาธรรมท่านพระครูชลทานพิทักษ์ ตุ๊ลุงแดง เปิ้นจะมีงานเน่อ สรงน้ำพระธาตุประจ๋ำปี๋เปิ้นนะ วันตี้ 5 เน่อ ตี้ 4 ตี้ 5 นะ แม่ฮ่องไคร้เน่อ ศรัทธาไปกิ๋นไปตานไปร่วมบุญกุศลตวยกั๋นนะ วันนั้นไปประชุมว่าไปตี้ไหนปะตุ๊ลุงแดง ตุ๊ลุงหยอง จดไว้กำเน่อ 19 มกรานะ 68 ปู๊น ปี๋หน้าไอ้เนี่ย จะปอยหลวงนะ หลายอย่างตวย กิ๋นใหญ่ตานหลวงเน่อ ตี้วัดแม่ฮ่องไคร้ 19 มกราเหมือนกั๋นเน่อ ปี๋หน้าเฮาปะกั๋นบุญใหญ่เน่อ ตี้วัดแม่ฮ่องไคร้ ฉลองพัดยศตวย ฉลองวัดตวย ประกาศไว้ก่อนเนาะ แล้วก็นี่ประกาศไปละ ต่อไปศรัทธาญาติโยม มีงานแถมเนาะ 4-5 กรกฎาคม ก็งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็อนุสาวรีย์ครูบาเจ้านะ ว่าท่านพระครูชินานุวัตร ครูบาเจ้าคำมูล วัดตุ่นเผิ่ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ่นเผิ่ง เปิ้นจะมีงานเน่อ วันตี้ 4 ตี้ 5 กรกฎาคม ก็เดือนเก้าดับเหมือนกั๋น เดือนเก้าดับเหมือนกั๋นเน่อ ก็ไปกิ๋นไปตานกั๋นเนาะ แล้วก็เหมือนว่าจะมีวัดหนองเงือกตวยนะ แต่มันจั่งแตดกั๋นนะ ฉะนั้นก็วันตี้ 2 เนี่ยเปิ้นจะอบรมสมโภชเน่อ พุทธาภิเษกพระพุทธรูปเจ้าตี้เฮาหล่อกั๋นวันนั้นน่ะนะ วันตี้ 2 อาจจะมีโกนข้าวติ๊บ จะมีสวดเบิกกั๋น โอ้ หลายอย่าง เตสน์น้ำเตสน์ธรรมแถม สวดมนต์แตน สวดมนต์ตานแถมนะ วันตี้ 2 อะนะ แต่ตุ๊ลุงจะได้ไปวันตี้ 5 บ่ ไปจ้วยวันตี้ 5 แล้วก็ในวันตี้ อันนี้หนองเหงแล้วไปแล้วเนาะ แล้วก็อันนี้กู่งูลืนนะ วัดกู่งูลืน ตำบลน้ำดิบ อำเภอป่าซางนี่ เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ในวันตี้ 1 กรกฎาคมเนาะ เวลา 9 โมงเป๋นต้นไปก็สืบจะต๋าหลวงเน่อ แล้วก็สระสรงสรงน้ำพระบรมสารีริกธาตุเจ้า ในเมตตาธรรมอาจารย์พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสวัดกัวงูลื่น พร้อมด้วยคณะศรัทธา ป้อหลวงภูมิพัฒน์ตะกัน หรือว่าป้อหลวงหนานหยุดเขานี่ ตุ๊ลุงบุญตวย ตุ๊ลุงบุญ อภัสโรตวยเน่อ โอ้ อันนี้งานนี้พวกเราปี้น้องไตนักขนาด เปิ้นจะมีละวงปี้น้องไตแล้วนะ มีมัจฉากาชาดตวยเน่อ มีรถไฟฟ้าตวยนะ โอ้ วันนั้นไปอันห้วยปันจ้อย ท่านนายกก็บอก อันนิมนต์ตุ๊ลุง นิมนต์ตุ๊ลุงจับสลาก นี่ จับสลากเบอร์แรก รถถีบไฟฟ้าดู จับสลาก ปรากฏว่าไปจับได้ของเจ้าแม่อุมา อุมาเทวีเนาะ เจ้าแม่อุมา อุมาเทวีได้เป๋นรถไฟฟ้าเนาะ อันนี้วัดบรรพตสถิตแล้วไป แล้วอันนี้วัดหยังนี่ อันนี้ก็มงคลวรารามเน่อ วันตี้ 2 เน่อ วัดมงคลวราราม ร่องเคิกขวาว เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุ แล้วก็ยกจ้อฟ้าเอกของวิหารตวยเน่อ วิหารมงคล มหามงคล วัดมงคลวรารามนะ ก็ในระหว่างวันตี้ 2 เน่อ วันอังคารตี้ 2 กรกฎาคม เวลา 9 โมง 29 เป๋นต้นไปนะ ก็ไปร่วมทำบุญกิ๋นตานตวยกั๋นเน่อ พระอธิการนครปัญญาวุฑโฒ เจ้าอาวาสเนาะ พร้อมกั๋นนั้นก็เปิ้นจะมียกจ้อฟ้าจ้อเอกตวยนะ สรงน้ำพระธาตุกู่ของครูบาอุ่นเมือง คุเนสโก นะ วัดมงคลวราราม ร่องเคิกขวาว ก็ตำบลหนองยง อำเภอเวียงหนองล่องเนาะ ไปกิ๋นไปตานกั๋น แถมวัดนึ่งก็วัดปุงฮู้ก่ะ วัดปุงฮู้นี่ก็จะเริ่มตั้งแต่วันตี้ 8 นะ สุดท้าย ลูหล้าโคฮอมก้าเนี่ยเนาะ ต่อหันมาก็จะเข้าพรรษาแล้วนี่ ก็สรงน้ำพระธาตุประจ๋ำปี๋เน่อ แล้วก็ตี้วัดโป่งรู ตำบลนครเจดีย์ อำเภอป่าซาง ในวันจันทร์ตี้ 8 กรกฎาคม เวลาก็ 9 โมง 39 นะ พระอธิการถาวร ถาวโร เจ้าอาวาสฝากประกาศมา ตุ๊ลุงก็จะไปอยู่ แล้วก็อันนี้นะ ศรัทธาญาติโยม วันตี้ 13 กรกฎาคมปู๊น 13 กรกฎาคมนี้ก็ตางสมาคมคนพิการทางสายตา เปิ้นจะมีก๋านหล่อเตียนวัสสา ณ ตี้วัดพระธาตุดอยหล่อเน่อ หลังจากพ่อยหลวงแล้วนะ พระสงฆ์เก้ารูปมีคณะแห่ตวยเน่อ ตี้วัดพระธาตุดอยหล่อ 13 กรกฎาคม เปิ้นจะมีชมรมของเปิ้นมาแห่ มาหล่อเตียนกั๋นเนาะ เอา ต่อไปก็จะเป๋นงานหล่อเตียนวัสสากั๋นเนาะ ก็จะไปลืมเน่อ วัดหล่อเตียนวัสสาเปิ้นจะมีขึ้นในวันตี้ 7 เน่อ ศรัทธา ตี้วัดพระธาตุม่อนจอมผอ ของหลวงปู่ดอยนะ ในวันตี้ 7 นั่นก็ขอเจิญเน่อ เจ้าปี้นายน้องศรัทธา คืนก็บ่ จะคืนก็แม่น คืนก็แม่น ก็ปากั๋นไปเนาะ ไปปู๋จาแผ่นเตียนหน้างานแผ่นละ 20 บาท ห้าแผ่นละ 20 บาทเองกะเนาะ ห้าแผ่น 100 ห้าแผ่น 100 เองกะ เปิ้นจะมีปิ้นแว่น ปิ้นแว่นไปดูนะ ใผจะไปเป๋นเจ้าภาพนะ เจ้าภาพโฮงตานก็ดี แล้วก็วันนั้นเฮาหล่อเก้าลิ่ม หล่อจ๋ำนวนเก้าลิ่ม แล้วก็เปิ้นจะมาฮับเตียน เตียนนั้นเปิ้นมีแล้ว 15 วัดนะ 15 วัดตี้เปิ้นจะตาน แล้วเปิ้นจะมาฮับตานตี้หั้นเนาะ เหมือนกับกู้ปี๋กู้ปี๋น่ะเนาะ ศรัทธาเนาะ เปิ้นก็เอาต้นกล้วยไปปักต๋ามตี้หน้าอัน หน้าเตียน เตียน หน้าต้นเตียน เฮาก็ไปปักเป๋นวัด เป๋นวัด เป๋นวัดไป 15 วัด 15 20 ตะฮือก็ 200 ปลายเนาะ 300 แล้วก็เอาปักอันเตียงห้อมดู เก็บไว้หลายบาทเหมือนกั๋นเน่อ ตี้วัดพระธาตุม่อนจอมผอ ก็จะมีขึ้นในวันตี้ 7 เน่อ แล้วก็เปิ้นจะนิมนต์พระสงฆ์ได้สวดอิติปิโสนะ หลวงปู่ดอยว่าสวดไปตลอด เป๋นกั๋นขึ้น เป๋นกั๋นลง ต๋นใดหมอยก็เป๋นกั๋นเป๋นยก เป๋นยกไป สวดตลอดไอ้น่ะ อิติปิโส ภะคะวา อะระหัง สัมมา เอกะ ตุ๊เจ้าเก้าต๋นสวดตลอดนี่นะ เพื่อความศักดิ์สิทธิ์นะ เป๋นขลังขึ้นมาแถมอี้นะ อันนั้นก็ในวันตี้ 7 กรกฎาเน่อ ไปร่วมบุญกุศลกั๋นตี้วัดพระธาตุม่อนจอมผอเน่อ คณะครูบาอาจ๋ารย์ผู้นักจัดรายก๋านก็ไปกั๋นหมด หันพ่องก็จะไปนอนเนี่ยกั๋นเนาะ ศรัทธาญาติโยมนะ แล้วจะไปตานวันตี้ 23 24 25 ของเดือนสิงหาปู้น ก๋างพรรษาปู้นนะ ตุ๊ไปทางภาคอีสานปู้นน่ะนะ ไปภาคอีสาน ไปปู้น ไปนครพนมเว้ยเนาะ นครพนม สกลนคร อย่างปู้นน่ะเนาะ อันนั้นก็ฝากฟังไว้เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงขอตักตังหลายกั๋นเน่อ ถ้าว่าวัดใดตี้บ่ได้ปาดก็สุมาเต๊อะ ก็ขี้ลืมเหมือนกั๋นนะตุ๊ลุง ได้ลืมเหมือนกั๋นนะ เจริญ อันนี้เปิ้นก็ตักมา แม่สีดาคนงาม เวงป่าเป้า แล้วก็มีแม่สิรินทิพย์บุญเลิศฟังอยู่เน่อเจ้า มียงยุทธมณีวรรณ กราบนมัสการจากลำปางครับ โยมเกษณีก็ฟังอยู่ โยมพิสมัยจากนางแล แล้วก็มี โอ้ ป้อหลวงมงคลเน่อ มูลชีพ ป้อหลวงโลยเฮาฟังอยู่เน่อครับ นี่จากหนองเงือกเน่อ จากหนองเงือกก็มา ป้อหลวงเก่าทำกำแก่เก่า ป้อหลวงสุเมธ อินตะแก้ว นี่จากสันก๋ำแปงฟังอยู่ พงษ์ตั้งมั่น ตุ๊ปี้หน่อยจากวัดป่ายางบ้านโฮ่งเน่อ แม่ครูธัญญา กศน. แม่ครูนี่เปิ้นก็เป๋นนักลาบุญเน่อ ไปกิ๋นไปตานตี้ไหนก็ไปหมดอะ แม่ครูธัญญา แม่ชีกันธนี สายยะ จากเวงป่าเป้า ก็ฟังอยู่ นิกรชายน้อย นี่ อันนี้หนองหล่องเน่อ นิกรจันทร์สวยชายน้อย ฟังอยู่เน่อ ตุ๊ลุงเป๋นก๋ำลังใจ๋นะครับ โอ้ ขอบคุณหลายๆ บุญส่งจากลำปางไหว้สานะครับเน่อ สุทัน โอ้ ลือหลงเน่อ วันนี้เกิดรถแตนอยู่กะหา ไหว้สาตุ๊ปี้แหนน เป๋นก๋ำลังใจ๋นะครับ เออ ขอบคุณหลายๆ เน่อ นี่ลือหลงเฮาจากปู้นบันทิปู้นนะ โยมยุพินหอมมาลา ปี้น้อยฟังจากแม่โยกนะ ชัดเจนดีจากฝายหินเน่อ ตุ๊ปี้ชาจากวัดป่าตาดนะ ไหว้สาตุ๊ปี้ชา เจ้าคณะตำบลม่วงน้อย ความจริงเปิ้นเป๋นพระครู ตุ๊ลุงขี้ลืมจื้อเปิ้นน่ะ เอิ้นไปตางพระครูสุทัศน์ กันทวังค์เต๊อะเน่อ อันนี้เปิ้นเป๋นมัคคนายกของวัดป่าตาด ป่าตาดก็ไหว้สาบารมีธรรมครูบาจรจันทรังสีเน่อเนาะ แม่นีจากตาตุ่มเน่อ ตาตุ่มก็มาแล้ว อันนี้ก็เป๋นเปิ้นมาตักตังหลาย ศรัทธาญาติโยมตังหลาย ก็มีนักหนาปะป่าน เอาก๋านเอางานเหมือนกั๋นเน่อ ศรัทธาญาติโยมเนาะ ตี้เปิ้นโทมแตนไปก็ขอตักตังหลายเอ้ยกั๋นเนาะ ก็หื้อศรัทธาญาติโยมเฮาก็ตักมาตังหลายก็ได้ นี่ อันนี้ก็สายแรกเข้ามาหื้อแล้วนี่ ตักตังหลายก็สุดเสี้ยงแล้ว อันนี้จะเป๋นอันใดจ๊ะ เจริญปอน นมัสการเจ้า โอ้ หลวงพ่อกฤษ ไหว้สาครับ ไอ้เนี่ย แต่กลางวันก็ออกดีนะ ครับ อาจารย์มาแทงทั้งวันน่ะ เออ กลางวันวันนี้บ่ได้ออกอะ วันนี้ ออกนี่ไม่ได้ชาร์จอะ วันนี้วันการนี่พระอาจารย์เณรลักษณ์เนาะ เณรลักษณ์ ปัญโญนันท์กะ เอาไว้สาอาจารย์ วันนี้เณรลักษณ์จากวัดสันเหมือง อดถาดาฟังเด้อ บ่าย 3 โมงแลง ครับ เปิ้นจะมา ครับ ไหว้สาครับ เจริญปอน เจ้า กราบไหว้สาเจ้า ตี้ 7 ก็ขอแม่ปอตังหลาย ขอเจิญกั๋นไปหล่อเต๊นเน่อเจ้า ตี้วัดม่อนจอมผอ อ.เวงป่าเป้า ขอเจิญเน่อเจ้าหล่อเต๊น สลับกั๋นไปครบรอบมาเวน ปี๋นี้หล่อเต๊นตี้ม่อนจอมผอ ถ้าหากใผว่าง ขอเจิญแม่ปอ ขอเจิญไปหล่อเต๊นเข้าพรรษา ยายบ่ได้ไป ขอโมทนา เพราะเฒ่าชราบ่เหมือนหนุ่มเหน้า กูเป๋นภาระลำบากเปิ้นเจ้า เพราะว่าหัวเข่าบ่แน่นเน่อเจ้านายเฮย กำยองวันละกำเน่อเจ้า กำว่า ว่านั้นนะเจ้า ภาษาไทยแปลว่าฉะนั้น หรือว่าอย่างนั้นแหละนะเจ้า ไหว้สาเจ้า เจริญปอน สาครับ ตุ๊ลุง ติดต๋ามธรรมนะครับ โอ้ ปอหนานดังกอยบ่เด้อ เอาเข้าใก้ปากแหมหน่อย ครับ ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดีเนาะ ครับ ฟังแล้วม่วนดี เขาเข้าใจ๋ดีเนาะ นะครับ ครับ ม่วน ม่วน เสียงเขียนทางต๋า เสียงทองใจ๋ น้ำทองใจ๋ น้ำใจ๋หน้า ธรรมอยู่ในจิตในใจ๋ของจิตใจ๋ ซึ่งเจริญเข้าคุณหม้อ ขอบคุณปอหนานนักๆ เด้อ ครับ ก๋ำลังใจ๋หื้อตุ๊ลุงครับ ขอหื้อตุ๊ลุงจุ๊บ แล้วก็หัวลงไปกับตุ๊ลุงสบายครับ สาธุ เจ้านะครับ ปี้น้องบ้านไก๋เด้อนี่นะ ปุ้น เมืองน่านปุ้นนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ ว่า ลุงก็ฟังตุ๊ลุงอยู่เน่อ แต่ว่าเน่อ ตุ๊ลุงเล่าเรื่องม่วนดีเนาะ ว่า แล้ววันนี้ก็ได้ปอนหลายรอบ ฟังแล้วเมื่อตี 3 เจ้าละ อ๋อ ครับ เดียวกะ ยินดีแม่สาว ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ เจ้า พี่สาวคุ้มตะวัน เมืองวะปุ้นเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญวันนั้นเด้อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับตุ๊ลุงนะเจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ย แม่ฮ้องละปูน นะเจ้า ตุ๊ลุงเจ้า เจ้า ขอบคุณหลายๆ เน่อ เจ้า กราบไหว้สานะเจ้า ตุ๊ลุง สาธุ สาธุเจ้า อ้าว สายต่อไป เจริญปอน เจ้า ตุ๊ลุง มาฟังอยู่นะเจ้า มาฟังเนาะ เจ้า เจ้า ฟังวัดพระบาทอุดมชัดเจนดีเนาะเจ้า วันตี้ 28 29 งานเปิ้นมีเนาะ พระบาทอุดมอะเนาะ เจ้า เจ้า อัน ฟังเมื่อเช้ามาแล้ว ชัดเจนละ วันนี้นะ เดี๋ยวชัดเจนเนาะ ขอบคุณนะแม่บัวพัดเน่อ ว่าแต่นะเจ้า ขอบคุณแต่ตุ๊ลุงนะเนาะ ตุ๊ลุงนะ โอ้ สาธุ สาธุ มาละ เมืองฝางมาละ อ้าว เจริญปอน กราบไหว้สา โอ้ กราบไหว้สา สายบุญมาละ สายบุญมาละ นิมนต์แล้วครับ บ้านโฮ่งกับเมืองฝาง เอามาดอยสะเก็ดกั๋นเนาะ โอ้ วันนี้เป๋นรายการพิเศษเนาะ มาแตนเปิ้นอาจ๋ารย์เชื้อ ไม่เป๋นไร มวยซ้อมไว้ละ อย่างใดก็ดีฟังได้หมดอะ วันนี้มาไล่โพดโลดโผน ก็ยังฟังได้ประโยชน์อยู่เนาะ ฮักษาศีลห้าเน่อ บ่ได้ไปตกนรก มันกรรมหนักก็บ่ได้เกิดสักเตื้อเนาะ รอพระอริยะเมตไตรเจ้าพระโปรดอะ ปะโธ่ กระดูกร่อนแล้วก็หายังบ่ตรงสุดเนี่ยเนาะ ก็ฟังแล้วเขาถามไหว้สา ไหว้สา หลวงพ่อ อย่าไปลืม วัดเนาใครได้มาละ มันได้ไปครับ มันตรงกั๋นกับต้นผึ้งเนี่ยกะ มันจนเหมือนต้นผึ้งแล้วก่อน วัดหลวงพ่อบุญปันก็ทำไม่ได้ไปเนาะ หลวงพ่อเนาะ เจ้าคณะตำบลปะ เปิ้นอยู่หั้นเนาะ หลวงพ่อมานิตเหมือนกั๋นเนาะ พระครูวิรัตสุภัทรดา เจ้าคณะตำบล แล้วก็พระครูมานิตภัทรคุณเจ้าอะ อ๋อ จื้อเหมือนกั๋น เอามานิตพิชิตสังฆราช อ๋อ ตุ๊เจ้าคนนี้บ่ได้ตั้งเฮือเนาะ จะเป๋นตั้งแต่ยังเอาพัดละตุ๊ลุง ครับ เนี่ย คือเป๋นเรื่องตี้ว่าตุ๊ลุงมันไปชอบคนตี้ว่าเข้าคนได้ง่ายเนาะ ครับ วันนี้ก็ภาษานี่ก็ได้เป๊กตุ๊เจ้าไว้จ๋ำพรรษาด้วยกั๋นเลยต๋น โอ้ ดี ดี ใครตี้ได้สักสามสี่ต๋นของผมนะ มันจะได้เปลี่ยนกั๋นไปหั้นไปนี่ เปลี่ยนกั๋น นั่นน่ะ ถ้าว่าสวดมนต์ด้วยกั๋นเนาะ มันจะเปิงหั้นเนาะ ไม่ได้เป๋นวัดแล้วเนาะ ปี๋หน้าไปตั้งหลักใหม่ ไปขอตั้งดอยเต่ากั๋นเนาะ ครับ ขอบคุณหลวงพ่อ นิมนต์ นักเด้อ ไปนิมนต์ไปครับ สาธุ ไหว้สาธุลุงเด้อ หลวงพ่อมานิตถาวโร เนาะ เจริญปอน สาธุเจ้าลุง โอ้ ยายพรเนาะ เจ้า ชัดเจนดีบ่ ชัดเจนจะดี ฟังแต่เจ๊ามา เนาะ ฟังไปติ๊กๆ เน้อ เจ้า เจ้า ยายพร เจริญปอน สาธุ สาธุเจ้าลุง โอ้ จับประเดี๋ยวนี้เสียง ปุ้ยก้าแม่อายเอิ้น น่ะ นี่กั๋นเนาะ แม่สีทอน ยังมาตั้งอย่างก็น่าลืมกั๋นไหนละฮะ แม่สีทอน หนองบัว สมุทรปราการ เจ้า ชัดเจนดีเน้อ พระบาทอุดมเจ้านี่ ยินดีนักๆ เน้อ เจ้า ไหว้สาเจ้า สาธุ พระบาทอุดม ขอบคุณตุ๊ปีเจริญด้วยกะ เจริญปอน ไหว้สา โอ้ สายบุญมาแล้ว ตวยกั๋นมาแล้ว ไหว้สาตุ๊ปีครับ อาจ๋ารย์ ฮะ อันนี้ออกแตนเนาะ เออ นี่แตนอาจ๋ารย์เชื้อ เปิ้นติดศาสนกิจเนาะ ไหลมาเถอะ ไหลมา อาจจะออกแตน เออ พูกวันฮือกะ วันพัดวันฮือกะ พูกถนัดอยู่ เดี๋ยวงานว่างหมดแล้วเนาะ เออ งานแล้วหมดแล้วเนาะ ครับ เออ แล้วก็โล่งอกโล่งใจ๋ได้ สองงานครับ อ๋อ ยังงานวัดตุ๊ลุงแรง เออ ได้ไปห้องใครแหมเนาะ วันตี้ 5 ครับ ได้เป๋นประธานสงฆ์ทางการ แม่โป่งเหรอ ก็เตศน์ธรรมมหาจารย์แม่โป่ง ครับ รักษาสุขภาพ โอ้ ขอบคุณตุ๊ปีนักๆ เด้อ ครับ วันตี้ 7 ถ้ามันได้ว่างเนี่ย ก็จะ โอ้ ปะกั๋นกะ ปะกั๋น ปะนอนสมพอ เอาตุ๊ลุงมานิดไปด้วย ผมว่ามันแน่ ผมคิด รักษาคนเฒ่านะ เออ นั่นแหละ แต่ โอ้ กราบนมัสการนะครับ ไหว้สาครับ ครับ ไหว้สาครับ โอ้ อันนี้สายบุญเด้อ ท่านอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง รีบตอบ รีบโกย รีบถอ รีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าตุ๊ลุง อันนี้ อันว่าแม่อายเนาะ เจ้า แม่อายเจ้า จ้า เออ ได้ฟังตุ๊ลุงวันนี้ วันศุกร์ก็จะไปจังหาไปเฝ้า พระเจ้าคิน พระเจ้าคิน เจ้า เออ ยินดีหลายๆ เน้อ เจ้า ฟังอยู่เน้อเจ้า ตั้งแต่ตี 3 มาแล้ว นมัสการนะเจ้า สาธุ จะไปละ จะไปลืมเน้อ พระเจ้าคินเฮานะ เปิ้นว่า เจ้าหนี้รายใหญ่ของลูก เจริญปอน สาธุเจ้าตุ๊ลุง เจริญปอนตางใด แสนพงษ์เจ้า เออ แม่สุทัศน์เนาะ เจ้า เออ ก๋ำลังใจ๋เน้อ ตุ้ง เจ้า ปี แสนพรหม ตุ้งปี วัดจอมแจ้งไก๋อยู่ก้า ตุ้งปีเหมือนกั๋นเนาะ ก็พอดีเจ้า ลุงจะมาก่ะ เออ ฝากประกาศแล้วเนาะ อันท่านพระครูวัดเกตการามเปิ้นฝากประกาศมา อ๋อ เจ้า เดี๋ยวว่ามาเลย ได้ฝากกั๋น เออ เจ้า ยินดีเน้อ เจ้า สาธุ สาธุ แม่สุทัศน์ ดีมูล เจริญปอน เจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ แม่อาย เออ นี่กั๋นเนาะ สาย ประการเจ้า แม่ทะลบ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ชัดเจนดีเนาะ เจ้า พระบาทอุดมเจ้าตุ๊ลุง โอ้ ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน บุญฮักษา บุญฮักษา เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ มาแล้ว ป้อบุญตัน ป่าไร่นะ งาน วันนี้ ของมื้ออื่นเนี่ย ปะกั๋นเลยตุ๊ลุงเนี่ย เออ น่า ปะ ปางกะ ปางกะ เอา ปะกั๋นเนาะ ปะกั๋นเนาะ เตรียมอย่างวะ ครับ ก๋ำลังใจ๋นะเน้อ โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ ไหว้สา ป้อบุญตันนี่เป๋น 60 ผู้ใหญ่ตุ๊ลุงตี้เคารพนับถือแถมท่านนึ่งเน้อ วันนั้นก็ป้อสีทอนเขาอะ แม่สมว่างนี่ก็หาได้ เปิ้นก็อยู่สามยอดน่ะ เปิ้นมาตานจั้นวางของ เปิ้นมาตานหม้อไหซึ่งนึ่งข้าว ตานข้าวสารน้ำกระสอบน่ะ ตี้วัดปากล้องหั้นน่ะ แห่กั๋นมาบ่โต้ เป๋นม่วนเป๋นงานเน้อ วันประเพณี เจริญปอน เจ้า เจริญปอน ตางใดแม่ หม้อไหซึ่งนึ่งข้าว ฮัลโหล ข้าวสารน้ำกระสอบนะ ฮัลโหล ฮัลโหล ได้ยินแล้ว เออ ใผ เจริญปอน ใผแม่ เจริญปอน เอ๊ะ เขาแค่ เออ แม่บุญเมือง หายหน้าหายต๋าไปนี่ แม่บุญเมือง ฟังอยู่ ฟังกูเตอร์แล้วเจ้า เกิดโทรตามเปิ้น เออ แตนแล้ว แตนแล้ว แม่บุญเมืองหองหาเนาะ สบายดีเนาะ เจ้า เออ เจ้า สบายดี ยินดี บุญฮักษาก้ำจูนะแม่เน้อ อยู่ดีมีสุขเน้อ เจ้า สาธุ สาธุ จบเวลาตุ๊ลุงปอดี บริหารเวลามาเนาะ ครบ 2 ชั่วโมง สิ่งนึ่งสิ่งใดขาดตกบกพร่องสุมาอภัยเน้อ แล้วก็วันฮือก็ฟังกั๋นแถม วันฮือวันพัดนะ ก็จะมาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋นเนาะ อ้าว นำรายก๋านจากลาศรัทธาไปก่อน ขอบคุณกู้เสียงกู้สาย แล้วก็ขอบคุณเจ้าของสถานีทุกคืนตวยเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง